জনাইছো যে দুখন ৰাজ্যৰ যেহেতু ফলাফল ঘোষণা কৰা হৈছে গুজৰাটৰ কথা আমি জনাইছো বিজেপি আগবাঢ়ি আছে কিন্তু আজিৰ দিনটোত যেহেতু হিমাচল প্ৰদেশৰ ফলাফল ঘোষণা কৰা হৈছে আটাইতকৈ কিন্তু আকৰ্ষণীয় হৈছে হিমাচল প্ৰদেশৰ যি ভোট গণনা অনুষ্ঠিত হৈছে কিয়নো তুমুল আসলে প্ৰতিযোগিতা চলিছে দুটা দলৰ মাজত বিজেপি আৰু কংগ্ৰেছৰ মাজত সঘনাই দৃশ্যপট সলনি হৈছে মুহূৰ্তে আসলে সলনি হৈছে দৃশ্যপট এবাৰ যদি কংগ্ৰেছ আগবাঢ়ি আছে আনফালে এবাৰ আগবাঢ়ি আছে কংগ্ৰেছ হেহতিয়া খবৰ আহি পৰিছে গুজৰাটৰ ইতিহাসত সৰ্ববৃহৎ জয়ৰ দিশে এতিয়া বিজেপি কিয়নো 150 খনতকৈও অধিক আসনত এতিয়া অগ্ৰগতি লাভ কৰিছে শাসকীয় দলটোৱে এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো যেহেতু ইতিমধ্যে আমি জনাইছো হয়তো অভিলেখ সৃষ্টি কৰিব ইতিহাস ৰচিব বিজেপিয়ে আৰু হেয়াই হ'বলৈ গৈ আছে সৰ্ববৃহৎ জয়ৰ দিশে এতিয়া বিজেপি আৰু এতিয়ালৈকে যেহেতু ভোট গণনা অনুষ্ঠিত হৈ আছে ভোট গণনা চলি আছে 150 খনতকৈও অধিক আসনত অগ্ৰগতি লাভ কৰিছে শাসকীয় দলটোৱে আৰু গুজৰাটৰ ইতিহাসত সৰ্ববৃহৎ জয়ৰ দিশে বিজেপি 151খন আসনত অগ্ৰগতি লাভ কৰিছে শাসকীয় দলটোৱে আনফালে হিমাচল প্ৰদেশৰ আসলতে যি আজিৰ দিনটো যি ফলাফল ঘোষণা কৰা হ'ব অধিক আকৰ্ষণীয় হৈছে হিমাচল প্ৰদেশত মুখ্যমন্ত্ৰীৰ বাসগৃহত ইতিমধ্যে জৰুৰী বৈঠক অনুষ্ঠিত কৰা হৈছে জয়ৰাম ঠাকুৰৰ বাসগৃহত বৈঠক অনুষ্ঠিত হৈছে পৰৱৰ্তী ৰণকৌশল সন্দৰ্ভত আলোচনা কৰা হৈছে এই বৈঠকত ৰাজ্যখনত বিজেপি কংগ্ৰেছৰ মাজত যেহেতু তীব্ৰ প্ৰতিদ্বন্দ্বিতা হৈছে আৰু যাৰ বাবে এতিয়া ইতিমধ্যে আসলে শংকিত হোৱা বুলিয়ে ক'ব লাগিব কিয়নো যথেষ্ট সময় বাকী আছে ফলাফল ঘোষণাৰ বাবে মাত্ৰ ভোট গণনা আৰম্ভ হৈছে 8 বজাৰ লগে লগে তাৰ কিছু সময় পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে জয়ৰাম ঠাকুৰৰ বাসগৃহত অনুষ্ঠিত হৈছে এতিয়া বৈঠক অনুষ্ঠিত হৈছে ৰুদ্ধদ্বাৰ বৈঠক অনুষ্ঠিত হৈছে আৰু যেহেতু হিমাচল প্ৰদেশত 31খন আসন যথেষ্ট আসলতে প্ৰতিযোগিতা যথেষ্ট কঠিন বুলি ক'ব লাগিব মাত্ৰ দুখন আসনৰ ব্যৱধান বিজেপি 31 কংগ্ৰেছ 33খন আসনত অগ্ৰগতি লাভ কৰিছে অন্যান্যই 3খন আসন লাভ কৰিছে গতিকে এতিয়া বৈঠকত মিলিত হৈছে তেওঁলোক যে কিদৰে আসলতে পুনৰ শাসনৰ বাগজৰি তেওঁলোকে ল'ব পাৰে সেই সন্দৰ্ভত এতিয়াৰে পৰা তেওঁলোকে নিৰ্বাচনী আসলতে তেওঁলোকে যি বৈঠকত মিলিত হোৱা দেখিবলৈ পোৱা গৈছে গতিকে যথেষ্ট আকৰ্ষণীয় হৈ পৰিছে এতিয়া এই যুঁজ গুজৰাটৰ বিপৰীতে হিমাচল প্ৰদেশৰ যি ৰাজনৈতিক যুঁজ যথেষ্ট আকৰ্ষণীয় হৈ পৰিছে কিয়নো গুজৰাটৰ যদি আমি কথা কওঁ গুজৰাটত ইতিমধ্যে সকলোৱে আসলতে নিশ্চিত যে বিজেপিয়ে চৰকাৰ গঠন কৰিব কাৰণ এটা দুটা বছৰ নহয় সম্পূৰ্ণ 27 বছৰ 1995 চনৰ পৰাই শাসনভাৰ চলাই আছে বিজেপি আৰু তাৰ পাছতো গুজৰাটবাসীয়ে কোনো পৰিৱৰ্তন বিচৰা নাই তেওঁলোকে সদায় সমৰ্থন আগবঢ়াইছে বিজেপিক যেহেতু প্ৰধানমন্ত্ৰীৰ গৃহ ৰাজ্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ষ্টাৰ কেম্পেইনাৰ আছিল তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ হৈছিল এখনৰ পাছত আন এখন নিৰ্বাচনী সভাত তেওঁলোকে অংশগ্ৰহণ কৰিছিল ন প্ৰতিশ্ৰুতি তেওঁলোকে দিছিল কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছিল কংগ্ৰেছৰ যি নিৰ্বাচনী সভা আছিল সেয়া আসলতে যথেষ্ট নগণ্য বুলি ক'ব লাগিব বা এই ক্ষেত্ৰত আম আদমি পাৰ্টিও কিন্তু নিৰ্বাচনী প্ৰচাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছিল তেওঁলোকে যথেষ্ট নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছিল আৰু তাৰে কিছু ফল তেওঁলোকে লাভ কৰিছে 10খন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে গুজৰাটত কিন্তু হিমাচল প্ৰদেশত আম আদমি পাৰ্টিৰ একেবাৰে ফলাফল শূন্য এখনো আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিব পৰা নাই আৰু গুজৰাটত অন্যান্যই লাভ কৰিছে 4খন আসন লাভ কৰিছে আম আদমি পাৰ্টিয়ে 10খন আসনত অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে 24খন আসনত যথেষ্টখিনি তেওঁলোক তলপৰা দেখিবলৈ পোৱা গ'ল আনফালে বিজেপিৰ কিছু সংখ্যা কমিছে 151খন আসন আছিল সেই সংখ্যা কিছু কমিছে 144খন আসনত এতিয়া অগ্ৰগতি লাভ কৰিছে বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰ সময়ত আম আদমি পাৰ্টিৰ যি অৰবিন্দ কেজৰিৱাল আছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আসলতে লিখিত ৰূপত দিছিল যে গুজৰাটত এইবাৰ চৰকাৰ গঠন কৰিব আম আদমি পাৰ্টিয়ে তেওঁ এখন বগা কাগজত লিখিত ৰূপত দিছিল কিন্তু তেওঁৰ যি সেই আসলতে দাবী আছিল কিন্তু সেই দাবী যেন ফলপ্ৰসূ হোৱা নাই বা কেৱল মাত্ৰ 10খন আসনতহে তেওঁলোকে অগ্ৰগতি লাভ কৰিছে তাৰ বিপৰীতে বিজেপি 144খন আসনত অগ্ৰগতি লাভ কৰিছে माहौली माहौल में असलियत में नजर नहीं आएगी आप अभी परिणाम का
इंतजार का हूं। आपको पूरी तरह से विश्वास बिल्कुल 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 बहुमत में आएगी, ऐसा आपको लगता है? चौंकाने वाले परिणाम आएंगे। चौंकाने वाली बात। से एग्जिट पोल्स में ही अगर आप देखेंगे तो पता चलता है कि एक एग्जिट पोल एक कहता है, दूसरा एग्जिट पोल दूसरा कहता है, और दोनों के आंकड़ों में जमीन आसमान का फर्क होता है। कौन सा एग्जिट पोल सही है, कौन सा नहीं है, ये कहना मुमकिन नहीं होता है। तो एग्जिट पोल की कहानी अपने आप में एक बहुत अलग कहानी है, उस पर टिप्पणी करना मैं क्या कहूँ उस पर। अब ये कितनी सीट वो आंकड़ा कहना मैं नहीं समझता हूं कि ठीक होगा, क्योंकि वोटों की गिनती शुरू हो गई है। अब तो हम सबको, आपको भी, हमको भी इंतजार करना होगा कि आखिर में परिणाम किस तरह से आते हैं। रहा सवाल कि हमारा भरोसा क्या है, हम ये उम्मीद करते हैं कि अच्छे परिणाम आएंगे, चौंकाने वाले परिणाम आएंगे, कांग्रेस के हक में परिणाम आएंगे। अभी देखो मत गिनती चालू है और हम पहले से ही आशावादी हैं कि गुजरात में हमारी सरकार बनने जा रही है। जिस तरह से हमने लोगों के मुद्दे गुजरात में उठाए, महंगाई का मुद्दा था, किसान का मुद्दा था, व्यापारी का मुद्दा था, बेरोजगार नौजवान का मुद्दा था, ये सब मुद्दे को लेके कांग्रेस ने काफी अच्छी लड़ाई लड़ी है। नतीजे चालू हैं, देखते हैं क्या हो रहा है। कहीं ना कहीं सभी जगह एग्जिट पोल सही भी नहीं होते। हमने देखा है पास्ट में भी 10 एग्जिट पोल आए तो 10 से 10 एग्जिट पोलों को पब्लिक ने खोटा दिखाया, खोटा किया। तो देखिए अभी 12 बजे तक पूरे परिणाम आ जाएंगे। ये भारत जोड़ो यात्रा वो पूरे देश को जोड़ने की बात है, और कांग्रेस के हमारे नेता राहुल जी जिस तरह से भारत जोड़ो यात्रा लेके निकले हैं, पूरी पब्लिक के साथ कनेक्ट करना, वो कार्यकरों को चार्ज करना, ये बहुत बड़ी एक लड़ाई, भारत जोड़ो यात्रा की, मानवता की लड़ाई, भाईचारा की लड़ाई, नफरत की खेती बंद करो, नफरत बंद करो, ये लड़ाई पूरे देश में करना जरूरी है, और वो लड़ाई ठीक तरह से लड़ रहे हैं हम लोग। हम 125 प्लस करके चल रहे हैं, देखें क्या हो रहा है। देखिए, हमने तो चुनाव के पहले भी कहा था, वोटिंग के बाद भी कहा है, और रिजल्ट जब आने लगा है तब भी हम आश्वस्त हैं, क्योंकि भारतीय जनता पार्टी और गुजरात करीबन 90 से कांग्रेस यहाँ नहीं है, उसको 32 साल हो गया, और किसी एक पार्टी को 7वीं बार उसी पार्टी को सत्ता में लाना, ये जनता का विश्वास संपादन करना, ये भारतीय जनता पार्टी का सद्भाग्य है। खास करके मोदी जी के नेतृत्व में गुजरात जिस तरह से मॉडल बना विकास की, खास करके गुजरात में जो दिक्कतें थी, पेयजल की थी, इरिगेशन की थी, आम आदमी की सामान्य मुश्किलें जो थी, वो सारी की सारी इस तरह से नर्मदा का पानी बहने लगा। पूरे सौराष्ट्र रीजन और उत्तर गुजरात ड्रॉट प्रोन जोन, उसको इरिगेटेड लैंड करके हमने तब्दील किया, और ख़ास करके यहाँ के किसान और गरीब ट्राइबल एरिया, इवन वी इंट्रोड्यूस ए ट्राइबल पैटर्न विच वॉज भूरिया कमेटी रिपोर्ट वॉज इम्प्लीमेंटेड फर्स्ट इन इंडिया गुजरात में। तो ये जो सारी बदलाव आया है उसको गुजरात की जनता ने स्वीकारा है, और जब देश में अमित भाई और नरेंद्र भाई गुजरात का नेतृत्व पूरे भारत में दे रहे हैं, तो गुजरात की जनता का इनके प्रति अप्रतिम प्रेम होना, और गुजरात को जिस तरह से उन्होंने संभाला है, संवारा है, तो गुजरात की जनता ने बहुत प्यार से ये भारतीय जनता पार्टी को हृदय से क्या स्वीकारा। लगता है ये जो प्यार है, ये प्यार कितना आंकड़ा पार करेगा? देखिए, अब तो रुझान जो आ रहे हैं तो शुरुआती रुझान है, लेकिन शुरुआती रुझान से हमको इतना तो पता चलता है कि वी विल क्रॉस ऑल अवर पास्ट रिकॉर्ड्स। पास्ट रिकॉर्ड मतलब? देखिए, हम 127 थी हमारी, 2002 में सबसे ज्यादा थी, उससे कहीं आगे इस बार हम जाएंगे। तो वी विल क्रॉस आवर ओन रिकॉर्ड, एंड इफ गोज वी होप even it will cross the Congress record of 149 of Madhav Singh Solanki, which has been in the past of 85. We may cross it. मतलब इस बार हिस्ट्री बनने वाली हिस्ट्री है, बनने आप वाली इसके लिए आश्वस्त हैं पूरी तरह? हाँ बिल्कुल, जिस तरह से रुझान आ रहे हैं। देखिए, बीजेपी के अगर वोट कटते तो इतने रुझान नहीं आते, कांग्रेस के भी ज्यादा नहीं कटे हैं। देखिए, इसमें क्या है कि अगर वो 5-7% वोट लेती है तो शायद हमारा ज्यादा कटता, लेकिन जहां ज्यादा लेती है वहां कांग्रेस का कटता है।
তেওঁলোকে দাবী কৰিছে যে এইবাৰ ইতিহাস সৃষ্টি কৰিব বিজেপিয়ে গুজৰাটত বিশেষকৈ কাৰণ হিমাচল প্ৰদেশৰ আচলতে যি ৰাজনৈতিক দৃশ্যপট সেয়া সম্পূৰ্ণ বেলেগ সম্পূৰ্ণ পৃথক বুলি ক'ব লাগিব কিন্তু গুজৰাটৰ যদি আমি কথা কওঁ আচলতে ইতিমধ্যে বিজেপিৰ জয় প্ৰায় নিশ্চিত বুলিয়েই ক'ব লাগিব কাৰণ যি সংখ্যা তেওঁলোকে এই পৰ্যন্ত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে 144খন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে আৰু তেওঁলোকৰ দাবী যে এইবাৰ ইতিহাস ৰচিব বিজেপিয়ে আনফালে হিমাচল প্ৰদেশৰ আমি কিছু আপডেট দিব ওলাইছো কংগ্ৰেছে 32খন আসনত অগ্ৰগতি লাভ কৰিছে কিন্তু এইবাৰ সংখ্যা বাঢ়িছে বিজেপি আন এখন 33খন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে আৰু অন্যান্য 3খন আসনত কিন্তু এই পৰ্যন্ত আম আদমি পাৰ্টিয়ে কোনো ফলাফল দেখুৱাবলৈ সক্ষম হোৱা নাই বৰ্তমানে শূন্যখন আসনত তেওঁলোকে অগ্ৰগতি লাভ কৰিছে আনফালে গুজৰাটত আম আদমি পাৰ্টিয়ে 10খন আসনত অগ্ৰগতি লাভ কৰিছে অন্যান্য 4খন আসনত